আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবারও আইছি আর একটা ভিডিও নিয়া। ভালা আছইন নি আপনারা সব? আমি তো আলহামদুলিল্লাহ আল্লাহর রহমতে বেশ ভালা আছি। প্রতিদিনের মতো আজকে আবার আরেকটা ভিডিও। আজকের ভিডিওতে থাকছে না কোনো রান্না বাড়া, থাকছে না কোনো রেসিপি, থাকছে না কোনো পরিবেশর ভিডিও আবারও। তো আজকের ভিডিওতে অইলো গিয়া আমি কিছু কথা শেয়ার করতাম আপনারার লগে চাইমু। কথাগুলা অইলো গিয়া কারে নিয়া, জান্নাত বৃষ্টি আফারে নিয়া, ঠিক আছে? জান্নাত বৃষ্টি আফা অইলা গিয়া একজন ইউটিউবার। তো আমি অবশ্যই সিলেটি ভাষায় তো ইউটিউব করি, ব্লগ করি, যা কইন না কেনে, ভিডিও বানাই, ঠিক আছে নানি? তো আপনারা অনেকে বুঝবা, অনেকে হয়তো আমার কথা বুঝতা না, যারা যারা বুঝতা না, সরি আছি কিন্তু। তো জান্নাত বৃষ্টি আফারে নিয়া কোন কথা, অবশ্যই আপনারা full video watch করবা, ওয়াচ করলে বুঝতা পারবা যে আমি কোন কথাগুলা কইতাম চাইয়ার। অবশ্যই একজন বড় ইউটিউবার অইলা গিয়া আফা। তো দেখার শুরুতেই ছোট্ট লাইক দিবা প্লিজ। আমার চ্যানেলো আজকে যারা নতুন ভিজিট করছইন, অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করিয়া পাশে থাকা বেল বাটনটি প্রেস করিয়াও রাখি দিবা। এতে করিয়া আমার প্রত্যেকটা ভিডিওর নোটিফিকেশন আপনারার কাছে পৌঁছে যাইবো। আমি কোনো ভিডিও আপলোড করলে সঙ্গে সঙ্গে আপনারা পাইলাইবা, এমনকি আমার ভিডিও দেখতা পারবা। এর চেয়ে বেশি যদি ভালা লাগে, দেখার পর আমার ভিডিও যদি আপনারার কাছে ভালা লাগে, আমার ভিডিও, আমার কথাগুলা, আমার ভিডিওর কোয়ালিটিগুলা, মানে সব কিছু মিলাইয়া যদি আপনারার কাছে বেস্ট হয়, পছন্দ হয় বেশি আর কি, তে ফ্রেন্ড বন্ধু অকলর লগে শেয়ার দেওয়ার চেষ্টা করবা। এরপর অইলো গিয়া জান্নাত বৃষ্টি আফারে নিয়া আমি শেষ মুহূর্তে কথাগুলা আর কি শুরু করলাম। জান্নাত বৃষ্টি আফা অইলা গিয়া একজন ইউটিউবার। তান লেখাপড়া, ছোট থাকি বড় হওয়া তান বাবার বাড়ি, ঠিক আছে নানি? তো তান পড়ালেখা এখনো তাইন, বর্তমানে তাইন আর কি ইংল্যান্ড আছইন। লেখাপড়ার লাগিয়া মূলত তান ইংল্যান্ড যাওয়া। তান একটা মেয়ে আছে, সেজা। তান একটা খুব ফুটফুটে একটা মেয়ে অইলো গিয়া সেজা, খুব কিউট। আপুর সব ভিডিও দেখি, খুব বেশি আর কি আমার পছন্দ, এমনকি খুব বেশি পছন্দর একজন ইউটিউবার অইলা গিয়া জান্নাত বৃষ্টি আফা। তো জান্নাত বৃষ্টি আফার মেয়ের নাম অইলো গিয়া সেজা। তো তার পাশাপাশি আফার আরেকটা চ্যানেল আছে, জান্নাত বৃষ্টি আপুর একটা চ্যানেল অইলো জান্নাত বৃষ্টি। আর তান একটা অইলো ব্লগিং চ্যানেল। তাইন কিতা কররা, কিতা না, কই ঘুররা, কই যাইরা, সবগুলা একটা শেয়ার করে। এর ভিতরে তান আরেকটা চ্যানেল আছে, রেসিপি চ্যানেল। একটা অইলো গিয়া, এই চ্যানেলর নাম অইলো গিয়া আর কি রেসিপি বাই সেজাস মম। তো আপুর এই চ্যানেলটাত খুব সুন্দর সুন্দর রেসিপি আফায় শেয়ার করইন। আমরা খুব বেশি আর কি এনজয় করি, খুব ভালা লাগে। আমি আপুর সব ভিডিও আর কি দেখি, রেসিপি বাই সেজাস মম চ্যানেলো যে রান্না বাড়া রেসিপিগুলা দেইন। খুব সুন্দর সুন্দর new new recipe থাকে, আর আমিও এখান থাকি শিখতাম পারি আর কি, ভালা লাগে। হয়তো আপনারার লগে শেয়ার করা এখনো অইছে না আর কি রেসিপিগুলা। তো আমি তো ব্লগিং করি এই হিসাবে, তাও রেসিপি কোনো আর কি শেয়ার করি না। তো আপুর কথাগুলা আমার ওটা অইলো আর কি, এত ভালা লাগে, বুঝানি আর কি যাইতো না। তো আপনারা অবশ্যই যদি আফার ভিডিও না দেখইন, দেখিয়া আইবা জান্নাত বৃষ্টি। ঠিক আছে, জান্নাত বৃষ্টি আফার ভিডিও দেখবা, ভালা লাগবো। আমার বেশি ভালা লাগছে ও কারণে আমার ভিডিও বানানি কোন বিষয়টা ভালা লাগছে আপনারার লগে শেয়ার করি, অউটাও ভালা লাগছে। আফার আর কি ফার্স্ট, মেয়ে আর কি, তান ফার্স্ট আর কি স্কুলো তাইন প্রথম ডে আর কি, প্রথম যেদিন স্কুলো তাইন নিয়া যাইরা, তখন তার মুহূর্তটা আমার কাছে মানে অত সুন্দর লাগছে, অত বেস্ট আর কি লাগছে, যার কারণে অইলো গিয়া আমি ভিডিও বানানি। তো আফারে কইতাম চাইয়ার যে আমার খুব বেশি সুন্দর লাগার কারণে আফারে নিয়া ভিডিও বানানি, না বানাইয়া আমি পারছি না। সেজারে স্কুলো নিয়া যাওয়া, সেজার অইলো গিয়া, সেজার কিতা ফিল কররা ও দিন, এমনকি যে কোনো সেজার কাপড় চোপড় মানে ফিন্দানির সময়, এমনকি স্কুল ড্রেস আর কি ফিন্দানির সময় সেজারে নিয়া পিকচার পোস্ট করা, এমনকি এখন সেজা মানে টাইমে টাইমে তাইন যেমন অউটাও সেন্ড করা অনলাইনো আর কি, যেমন তান একটা পেজও আছে, কিন্তু ফেসবুকো। তো সব সময় তাইন আর কি জানাইছইন। আর আমার খুব ভালা লাগছে যে স্কুলো নিয়া মেয়েরে স্কুল ড্রেস পরানির সময় পিকচার, এখন সেজা স্কুল ড্রেস আর কি পরতেছে। এমনকি কোনো কোনো সময় যে সেজা এখন মানে রাস্তাত আমরা গাড়ির উদ্দেশ্যে আর কি গাড়িত আমরা এখন উঠি যাইমু। এমনকি সেজা স্কুলর ভিতরে যাওয়ার আগে যেমন এখনো রইছে স্কুলর মাঠো। তো সময় সময় আর কি তান জানানিটা আমার কাছে অত বেস্ট লাগছে। আর প্রথম যেদিন তাইন আফায় আর কি সেজারে নিয়া স্কুলো যাইন, ও মুহূর্তটা আর কি আমি খুব ফিল করছি। তো আমার খুব ভালা লাগছে। ও যার কারণে অইলো গিয়া, আর আফার কথাবার্তাগুলা আর কি অত মিষ্টি, অত নাইস আর কি, অত সুন্দর করিয়া কথাবার্তাগুলা কইন। কেউরে ছোট করিয়া কোনো সময়ও আর কি তাইন কিচ্ছু মাততা চাইন না, যার কারণে আমার ভালা লাগে এর চেয়ে বেশি। আর সেজার আব্বুও খুব একজন ভালা আর কি, খুব ভালা মানুষ। ভাইয়ার প্রতি খুব শ্রদ্ধা, খুব সুন্দরভাবে আর কি, ভাইয়াও খুব সুন্দরভাবে বুঝাইন। কোনো কোনো আর কি বুঝার বিষয়গুলা আছে যা আমরা শিখতাম পারি আর কি। ও কারণে ভিডিও আমার মূলত বানানি। আর অইলো গিয়া, অবশ্যই আপনারা যারা যারা এখনো রেসিপি বাই সেজাস মম চ্যানেলো আপনারা যে এখনো যারা যারা অ্যাড অইছইন না, অই যাইবা, ভালা লাগবো। আমার মতো যারা আছইন রাঁধুনি বা হাউস ওয়াইফ, আপনারার উপকার অইবো, ভালা লাগবো। আর জান্নাত বৃষ্টি চ্যানেলো যারা যারা এখনো আর কি আপনারা অ্যাড অইছইন না, অই যাইবা। তো আপনারা সুন্দর সুন্দর মিষ্টি মিষ্টি কথা হুনবা, এমনকি অনেক কিছু শিখতা পারবা। পরিশ্রম কারে কয় ওটা জানতা পারবা। আফা কিন্তু এখনো পড়ালেখা করা, ইংল্যান্ড আছইন, লেখাপড়ার উদ্দেশ্যে তাইন ইংল্যান্ড গেছইন। তান ইউটিউবিং প্রায় অনেক বছর অই যার, ইউটিউবিংর তান ফার্স্ট চ্যানেল অইছিল গিয়া রেসিপি বাই সেজাস মম। তান first channel recipe by সেজাস মম, তান সেকেন্ড চ্যানেল অইলো গিয়া জান্নাত বৃষ্টি। তাইন মূলত একটা তাইন যা কররা তার মানে শেয়ার করইন জান্নাত বৃষ্টি চ্যানেলো, আর একটা তান রান্না বাড়ার channel, recipe channel আর কি। তো তান মূলত ইংল্যান্ড যাওয়ার উদ্দেশ্য অইলো এখনো তাইন লেখাপড়া কররা, পড়ালেখার মাধ্যমে তাইন আছইন। তো তান মেয়েও আর কি ছোটো, ফার্স্ট আর কি স্কুলো তান ভর্তি করছইন। তো মুহূর্তটা আমার কাছে খুব ভালা লাগছে, আমি খুব ফিল করছি আর কি। আর আমার কাছে আর কি কইয়া বুঝানি যাইতো না কতটুকু ভালা লাগছে। আপনারা দেখতা পারবা অবশ্যই, আমার চ্যানেলো গেলে দেখিয়া আইবা, ভালা লাগবো। আর এর বাইরে বেশি কিচ্ছু কওয়ার নাই। আফার চ্যানেল থাকি আমরা অনেক কিছু, আফার মাত কথা থাকি অনেক কিছু বুঝি আর অনেক কিছু শিখতাম পারি। বিশেষ করি আমি, আমার খুব ভালা লাগে। ও, এর বাইরে কিচ্ছু নাই। আফার ঘুরাফেরা, এরপর টাইম টেবুল মতো আর কি কাজকর্ম গুছাইয়া নেওয়া, এমনকি টাইম মতো মেয়েরে নিয়া বাইরে যাওয়া, টাইম মতো ফ্রেন্ড বন্ধু অকলর লগে আড্ডা দিয়া খাওয়া দাওয়া, টাইম মতো বেড়ানিত যাওয়া, মানে একটা টাইম টেবুল আছে। যেমন কাজ কামর টাইমে তাইন আড্ডা দিতা না, এমনকি রান্নার টাইমে অন্য কিছু না, ওরকম আর কি তাইন গুছাইয়া গুছাইয়া সব কিছু করইন, আমার খুব ভালা লাগে। তো অবশ্যই আপনারা দেখবা, দেখতে ভুলবা না, ঠিক আছে? ভালা থাকবা, সুস্থ থাকবা, এর চেয়ে বেশি লম্বা করতাম চাইরাম না ভিডিওটা। আর আমার সঙ্গে থাকবা অবশ্যই, যারা যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা অবশ্যই। আবারও কইলাম, যারা মূল্যবান মতামত কমেন্ট বক্সো আমার জানাইবা কমেন্ট করিয়া। আল্লাহ হাফিজ, tata, bye bye.